ฝนตกอีกแล้วพี่น้อง เช้านี้ โอ้ย ตกอีกแล้ว ตกอีกแล้ว ฝนก็ได้ บ่ได้เกี่ยวดอกข้าวปีนี้นี่ ข้าวแช่น้ำเบิดบัดนี้ เมื่อวานเนี่ยตกน้ำโฮงน้ำไหลเลยเด้ หลังจากที่เฮาเป่งน้ำเบิดแล้วเนาะครับเนาะ หลังจากที่เฮาเป่งน้ำออกเบิดแล้วนั่นน่ะ ปรากฏว่าเมื่อเช้านี้ไปยามตงยามลี ปลาไหลลงบัดนี้ น้ำก็ไหลบัดนี้ เกษตรกรชาวนาปลูกหว่านข้าว ตากข้าวไว้นำทางนี่ปิดเบิด บางคนก็เก็บข้าวแล้วบัดนี้ เพราะว่าย้านน้ำมันฝนมาหลายว่าซั่น เพิ่นว่า เมื่อคืนกับเมื่อวานนี่ ฝนตกแฮงอีหลีพี่น้อง นาโคกเบิ่งแต่ละข้าวล้มระเนระนาดเลย แต่ว่าน้ำนี่ไหลจากๆเลยเด้ น้ำไหลพุ่มๆเด้ น้ำนาโคกอะ ทั้งๆที่พ่อใหญ่การเป่งแห้งเบิดละเด้ บกเบิดแล้ว บกได้สองสามมื้อละ แต่มามื้อนี้นี่ มาเบิ่งตอนเช้านี่ น้ำไหลพุ่มๆมานี่ มาเบิ่งปลา ปลาลงลี ทั้งๆที่บ่มีน้ำเลยเด้พี่น้อง มันก็คือไหลแฮงโพดน่ะนะ ไหลบ่มๆเลยเนี่ยนะ เบิ่งติล่ะ จักห้วยหยังเป็นห้วยหยังเนาะ ข้าวล้มเบิดเลย ไฮ่หนองพี่น้อง ไฮ่หนอง มันบ่แม่นของพ่อใหญ่การเจ้าเดียวเด้ โอ้ย หลายเจ้าพี่น้อง ล้มกัน โอ้ หลายเจ้าเลย แต่ว่าซุมที่เป่งน้ำไว้แล้วนี่ มันบ่มีน้ำนี่ก็ไคอยู่ แต่ว่าล้มช่วงนี้บ่เป็นหยังดอก เพราะว่าข้าวมันถอกเบิดละ ข้าวของพ่อใหญ่การก็เบิ่งไปแต่ละน้ำ โอ้ย เมื่อวานบ่มีจักมิดเลยเด้ เมื่อวานนี่น้ำมันแห้งเบิกหมดแล้วเด้อพี่น้องนี่ เหยียบไป เหยียบได้ไฮ่นาได้สบายแล้วเด้ บ่ล้มเลย แต่ว่ามื้อนี้นี่ลงบ่ได้แล้ว ล้มโบเบโบเบละ ฝนตกแฮงเติบ แล้วก็ตกโดนพร้อมเนาะ เมื่อคืนนี่เบิดคืนน่ะ ฝนน่ะ ตกอยู่จากๆ เบิ่งฟังเสียงน้ำติล่ะ นะ น้ำมันบ่มีแล้วเด้ น้ำพ่อใหญ่การเป่งแห้งเบิดแล้วเด้เนี่ย เบิ่งติล่ะ โอ้ ปลาก็ยังมีอยู่ เบิ่งติล่ะนะ โอ้ ปลามาแต่ไสล่ะบ่นี่ ฮะ ปลามาแต่ไสล่ะ เอ้า ปลามาแต่ไสล่ะบ่นี่ เบิ่งติล่ะ โอ้ ดีที่ว่าเอาหลีใส่ตงไว้ โอ้ กะปูพี่น้อง โอ้ย กะปูทั้งนั้นเลย กะปูเต็มหลีหนึ่ง ทั้งกะปูน้อย กะปูใหญ่มานี่ กะปูทั้งนั้นเลย ปลามันสิมีบ่ล่ะ เดี๋ยวลองเบิ่งกันเนาะ ปลาลงบ่ค่อยหลาย แต่ว่ากะปูนี่หลายหลาย นี่ เมื่อวานบ่มีเด้ เมื่อวานนี่พ่อใหญ่การมายามนี่น้ำบกเบิดแล้วเด้ น้ำแห้งเบิด แต่ว่าซุมนี่ปลาน่าจะอยู่หม่องน้ำมันโฮงน่ะนะ ปลาก็เลยลง ปูก็เลยลงมาเนี่ย เดี๋ยวนาโคกเป็นจักเป็นจังใด เป่งน้ำไว้คือกัน แต่ว่านาโคกน้ำมันไหลอยู่ เมื่อวานน่ะ น้ำมันไหลน้อยๆ แต่ว่ามื้อนี้ลองเบิ่ง ไปเบิ่งซะก่อนว่า น้ำสิไหลหลายปานใดเนาะครับเนาะ แต่ว่า เบิ่งเด้อพี่น้อง อย่าฟ้าวเกี่ยวข้าวเด้อ ฝนตกแบบนี้เนาะครับเนาะ เพราะว่าถ้าเฮาเอาตาก มันก็ตากบ่ได้ ฝนมันตก ข้าวยืนต้นนี่ดีกว่า อย่าฟ้าวเกี่ยว ข้าวเจ้าดอของพ่อใหญ่การกะกำลังสุกกล้วย หางใสสุกกล้วย แต่ว่ามันบ่ค่อยพร้อมกันเบิ่งติล่ะ ครึ่งหนึ่งเหลืองเบิดล่ะ อีกครึ่งหนึ่งหว่านมื้อเดียวกัน มื้อเดียวกันเบิดเลย บ่มีซ้ำ ไฮ่นี่ เขียวอยู่ก็มีวะเนี่ย มันบ่คือกันเนาะครับเนาะ ข้าวเจ้าใหญ่กะไฮ่หนองนี่ ข้าวเจ้าใหญ่กะก้มเบิดแล้ว ฝนตกช่วงนี้กะมันล้มอย่างเดียวหั่นล่ะ เป็นตาซ่างเป็นตาหน่ายมันล้ม ช่วงนี้ราคาข้าวมันก็ลดลงนำ ทางที่ดีกะอย่าฟ้าวเกี่ยวเนาะครับเนาะ อย่าฟ้าวเกี่ยว รอเบิ่งราคาไปนำ ได้ราคาเฮาค่อยเกี่ยวเนี่ยนะ โอ้ย พ่อใหญ่การให้เบิ่งหยังตะกี้ ได้หม่องนี้แม่นบ่ กะปู มาเบิ่งหม่องนี้พี่น้อง นาโคกพ่อใหญ่การ เอ้ย มีแต่กะปูทั้งนั้นเลย เบิ่งติล่ะนะ ปีนี้กะปูหลายๆ มีหน้าแล้วมันกินข้าวพ่อใหญ่การจนเกลี้ยงตับอ่ะ แต่ปลาซิวก็ลงอยู่ แต่ว่ามันน่าจะได้แล้วล่ะ ปลาซิว เพราะกะปูหลายปานนี้เนาะครับเนาะ เดี๋ยวเอาออกซะก่อน นาโคกพ่อใหญ่การติล่ะ ล้มเบิดซุหม่องแล้วบัดนี้ ล้มเบิด ล้มเบิดซุไฮ่ ตะกี้ไฮ่เทิงๆก็บ่ล้มเด้ ไฮ่เทิงๆมันบ่ล้ม ไฮ่นี่ก็ล้มหน่อยเดียวนี่ หม่องเข้าสู่คอนี่แค่นั้น มันล้มตึมเข้ามาเมื่อวานนี่ เบิ่งติล่ะ อันนี้ไฮ่เทิงๆ ไฮ่หนองบ่ต้องเว้า นี่ ให้น้องแปนแอดแลดเลย สนามบิน สนามบินยังอายเด้เนี่ย เออ เบิ่งติล่ะ เออ แต่ว่าเข้าพยาการก็เป่งน้ำไว้โดนแล้วเนาะ เป็นอาทิตย์ละ แต่ว่าน้ำก็ยังบ่ทันเซาบกนั่นน่ะ น้ำก็ยังบ่ทันเซาบก แล้วยังบ่พอเด้ น้ำมันมาเติมมาเรื่อยๆ บัดนี้ เออ น้ำมาเติมมาเรื่อยๆ มื้อนี้แฮงไหลจากๆ เมื่อวานนี่บ่ไหลเลยเด้เนี่ย เมื่อวานไหลน้อยๆ ลิดๆๆๆ นี่แหละ แต่ว่ามื้อนี้ไหล โอ้ ไหลหลายพี่น้องเอ้ย มาเบิ่งว่าจะมีกะปูอีกบ่ ใส่ท่อไว้ เอากิ่งลงไป เมื่อวานพยาการมื่นอยู่นี่แหละ ฮอดไฮ่นาตับเลย มันมื่น มันสั้น บ่ได้เฮ็ดทางไว้ โอ้ย พี่น้องเอ้ย นากะปู นากะปู เบิ่งแต่ละกะปู เต็มลีหนึ่ง เบิ่งแต่ละกะปูทั้งนั้นนะเนี่ย เบ้อ บ่ธรรมดา เบิ่งแต่ละ โอ้ย กบก็มีนี่ กบโตหนึ่งนี่ กบโตหนึ่งนี่พี่น้องนี่ นี่ เห็นบ่ กบนี่ นี่ กบ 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 นี่ กบ โอ้ ได้กบหลายเติบอยู่เว้ย เออ แต่ว่ามันมีแต่กะปูทั้งนั้นเด้พี่น้องนี่ กะปูเต็มหนึ่งนี่ กะปูเต็มหนึ่งเลย เดี๋ยวค่อยกันถ่ายเบิ่งใหม่นะ อู้หู กะปูหลาย หมานกะปูคัก เออ เอาไปดองเนาะครับเนาะ วิถีชีวิตเกษตรกร คนอีสานบ้านเฮา ตำบักหุ่งก็ใส่กะปูเป็นหลักนี่แล้ว น้ำไหลตามๆ นาโคก น้ำไหลแฮง เบิ่งแต่ละ โอ้ น้ำไหลแฮง แต่ว่า ขอโทษครับ มีแต่กะปู เบิ่งแต่ละ ตรงลีไว้ มีแต่กะปู ได้กบโตหนึ่งนี่ กบก็มี กบมีโตหนึ่งนี่ โอ้ กบก็มี กะปูเต็มลีเลย เบิ่งแต่ละกะปูอะ โอ้ย กะปูหลาย เออ เอาไว้ใส่ตำบักหุ่งเนาะ กะปู กะปู ปูลงหลาย น้ำโคกมันหลาย ปูลง จะเป็นกระสอบปุ๋ยมัน ปู นี่ เก็บแล้ว ขี้เหอะ กบก็มี อันนี้เพิ่นเอิ้นว่ากบขี้คร้านเด้อพี่น้อง กบขี้คร้าน ประวัติมันมีนี่กบขี้คร้านอะ สมัยแต่กี้นี่กบมันจะกระโดดข้ามคันไถนาหั่นบ่ ซุมื้อนี่มันขี้คร้าน มันก็เลยไหลลงน้ำลีบัดนี้ ไหลลงน้ำท่อ มันขี้คร้านกระโดด มันก็เลยลงลีบัดนี้ เพิ่นเอิ้นว่ากบขี้คร้าน เอาปูปูเด้อ ลืมกราบสวัสดีพี่น้อง เอา สวัสดีกับเอฟซีพยาการสู่ผู้สู่คนเด้อ มื้อเช้านี่ฝนตกเนาะครับเนาะ มื้อเช้าฝนตก พยาการไปยามตรงยามลี ก็ปรากฏว่าได้ปูเป็น ได้ปูนานะ ได้ปูนาจะเป็นกะละมังพุ้นละเนาะครับเนาะ กระสอบปุ๋ยหนึ่งอะ ได้มา ก็ได้มากับมา เอามาแจกจ่ายปันพี่ปันน้อง เออ กินเนาะครับเนาะ แต่ว่าตอนนี้ 10 โมง เกือบ 11 โมงแล้ว ปรากฏว่าฟ้าแดดออกแล้วบัดนี้ ฮ้อนแผลเด้อ แดดออกก็ฮ้อนโหดเลย แต่ว่าอีกฝั่งหนึ่งก็คือฝั่งตะวันตกนี่ก็คือมีแต่เมฆขี้ฟ้ามืดตึ๊บอยู่ จักมันสิตกหรือบ่ตกเนาะครับเนาะ อันนี้ภาพแฟ้มภาพแฟ้มข่าวในส่วนของพยาการที่ถ่ายให้เมื่อวานตอนแลง แต่ว่าเมื่อวานมันตกแฮงหลายเด้อพี่น้อง ตกนาโคกนี่ โอ้ แบบแฮงเลยอะ น้ำไหลพ่มๆ เนาะครับเนาะ จากหลังจากที่เฮาเป่งน้ำไปแล้ว มันบกเบิดแล้วเด้ แต่ปรากฏว่าเช้านี้นี่น้ำไหลต่ำๆ เลย ปีนี้ฝนดี ฝนส่งดีเนาะครับเนาะ ฝนส่งดี ฝนดี ดีคักละ ดีโพดเนาะครับเนาะ เออ ดีโพด คนได้เข้าก็ได้เข้าเด้ ปีนี้ คนบ่ได้เข้าก็มี เข้าบ่งามก็มีนั่นแหละ เออ มันเป็นช่วงจังหวะเวลาในการเฮ็ดนาคือกันเด้ ผู้ที่หว่านไปแล้ว เข้าเกิดดีแล้วก็มาเบิ่งเม็ดสุดท้าย แล้วเม็ดใสเม็ดตรงก็ดีๆ เด้ เออ แบบนาโคกพยาการ นาห้วยพยาการเนี่ย โอ้ ผ่านอยู่ เออ นาปากทางนี่ผ่านอยู่ ยกเว้นนาข้าวเจ้าดอ ข้าวเจ้าดอนี่มันมีปัญหาว่ามัน นกมันหลายนำพี่น้อง นกกระจอกเนี่ย นกกระจิบกระจาบเนี่ย ของพยาการมันสุกกล้วย มันเหลืองก่อน นกก็มากินบัดนี้ เออ นั่นแหละเนาะครับเนาะ เอา คลิปหน้าเอามาฝากใหม่ คลิปนี้ลาไปก่อนกับน้ำฝนพี่น้อง สวัสดีครับ